สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สัญญากับมิตรหมอแคน แฟนหมอลำ แฟนคลับ เอฟซี ยามเช้าครับ สิเป็นคลิปเปิดหัวในเรื่องทั่วไปเนาะพี่น้อง แดดมาแล้วครับ มื้อนี้เป็นมื้อวันที่ 9 พฤศจิกายน 2568 แดดแจ๊แดดแจ้น หลังจากที่ฝนเหี่ยฝนโหยมา มื้อสองมื้อที่ผ่านมา โอ้ย บ่เป็นตาอยู่ ง่วงเหงาหาวนอนครับ สำหรับฟ้าฝนชลธีเนาะ พายุเข้า สงสารแต่ทางหมอร้องหมอลำนั่นละ เพิ่นก็ได้หยุดพักหยุดเซา เข้าป่ากล้วยพามาเบิ่งความเป็นธรรมชาติครับ ยามเช้าทักทายกัน เว้าจากัน กับบรรยากาศความเป็นธรรมชาติ ป๊าด แดดออกมาฮ้อนตั๊วละพี่น้อง เบิ่งท้องฟ้ามื้อนี้สดใส ท้องฟ้าสีคราม สดใส สะอาดสะอ้านตา ถือว่าเป็นหยังครับ ถือว่าเป็นบรรยากาศที่ดี เฮ็ดงานแต่เช้าบ่ค่อยได้ออกมาตากแดดจักเทื่อ โดนๆ เทื่อครับ เพิ่งแต่ออกมาตากแดด พาพี่น้องมาเบิ่งความงาม ความงามของธรรมชาติ ดอกอิหยัง ใบลักษณะเดียวกัน คล้ายๆ กับดอกไอ้ต้นอัญชันนะครับ ผมตั้งชื่อให้ว่าดอกแพแว่ ภาษาอีสานบ้านของเฮาแพแว่ เข้าป่ากล้วยมาบ่มีหยังครับนี่ นี่เครือหมากโกย เครืออีโกย แต่สมัยซุมื้อนี้หายากครับ อันนั้นครับนะ มีต้นกล้วยจังซี้ ใบกล้วยหลายๆ จังซี้เนาะ แต่แต่กี้แต่ก่อนเฮาสิเห็นอันนั้นครับ ไอ้กูรูเนาะ กูรู ที่มาอยู่ในใบกล้วยแล้วห่อกลมๆ แต่กี้แต่ก่อนก็ไปหาเอามา บางเทื่อก็กินสด บางเทื่อก็เอาไปจี่ไฟ ด้วยความเป็นธรรมชาติ ตากแดดมาก็ฮ้อนตั๊วละ เข้าฮ่มก่อนครับนี่ เข้าฮ่มก่อนจักนิดจักหน่อย มากับดาราประจำช่อง นี่ นี่คือเจ้าเฉาก๊วย พู้นครับตัวพู้น ตัวพู้นก็ไอ้ข้าวโพด ไปไสก็แล่นนำครับ ผู้พิทักษ์ นอนเฝ้า บ่แม่นพิทักษ์หยังดอก นอนเฝ้าอย่างเดียว เบิ่งกล้วยต้นเครือนี่ โอ้ย ไอ้พุ่มนี่ กอนี่ว่าซั่นเถาะ ใบเขียว ใบหนาครับนี่ แต่ว่ายังบ่ปรากฏว่ามีเครือ แต่ว่ารู้สึกว่าใบนี่งามงาม ใบหนาดี ลักษณะกล้วยทางพู้นก็สิเป็นเครือ ไอ้ใบเขียวๆ หนาๆ คือกันครับ แต่ว่าจะเป็นกล้วยแบบเอาไว้ตำส้ม เอาไปตำกล้วย มันก็สิงามอีกแบบหนึ่ง แวะมาเบิ่ง โอ้ ไอ้ผักกระเสก หรือว่าผักกระถินนี่ล่ะ บ้านเฮา โอ้ย เป็นกระแด้งกระแด้ง มันเป็นแบบกระแด้งกระแด้ง บ่งาม กล้วยนี่ก็ใบหนาใบใหญ่ครับนี่ แต่ว่าหน่วยเบิ่งบ่ค่อยงาม บ่ค่อยตรงเลยนี่ สองโตแล่นมาสำรวจพื้นที่ เฮาสิเห็นครับ ผีเสื้อที่มันเกิดขึ้นโดยธรรมชาติ พี่น้องแนมเห็นบ่นี่ ผีเสื้อมันเกิดขึ้นโดยธรรมชาติงาม ทั้งผีเสื้อ ทั้งแมงกะบี้ แมงกะบี้ก็งาม ผีเสื้อก็งามครับ หม่องหั้นเป็นร่องน้ำบ่ คือได้ยินเสียงบักไอ้เจ้าข้าวโพดย่างในน้ำจ๋ำๆ ไอ้พุ่มๆ นั่นก็เป็นพุ่มอันนี้เด้อครับ พุ่มหมามุ้ย เดี๋ยวพาพี่น้องเข้าฮ่มก่อน เดี๋ยวกลับ บางเทื่อก็อาจสิย้อนแสงเนาะ สิย้อนกลับเข้าฮ่มเด้อครับ เพราะว่าย่างบ่ทั่วบ่ถึงดอก บ่ได้เอาหมวกมา หลังจากฝนตกมาก็เฮ็ดให้ต้นกล้วยนี่เขียวงาม พืชพันธุ์หยังก็คือคนเฮานี่ล่ะ คันได้รับ ได้น้ำ น้ำก็มีน้ำมีนวล ยิ้มแย้มแจ่มใส มีอารมณ์สดชื่น ได้รับน้ำหยังครับ น้ำจิตน้ำใจนี่ล่ะ ได้รับคำชม มันก็มีความสดชื่น มีความสดใสขึ้น โอ้ย ฝนตก น้ำเต็มกะละมัง เบิ่งบรรยากาศครับ สวยงาม สวยงามตามธรรมชาตินี่ล่ะ อู้น ในกล้องอาจสิแนมบ่เห็นครับ สิเห็นนกเหยี่ยว บ้านเฮาเอิ้นอิหยังนะ อีแหลว เซินอยู่เทิงฟ้า กับบรรยากาศงามงาม ท้องฟ้านี่ โอ้ แจ่มสดชื่นแจ่มใส ขอบคุณพี่น้องที่มาเบิ่ง ขอบคุณพี่น้องที่มาแยงเด้อครับเด้อ พ้อกันคลิปหน้า สบายดีครับผม